chà ấy lấy con mong sẽ đạp ca chơi riêng cho mùi nẹ cửu có đôi chữ cốn tiếng hay đừng chơi riêng cho mùi nẹ cửu khoảng đài nè con á chà bọt tí muối cứ bọt sorry giá chẳng chảy bọt gì kỳ chà sorry giá chẳng chảy thay số mà lấy sorry giá chẳng chảy thay số mà lấy sorry giá là nghiêng ngày ha ơi pre chẳng đã răng chinh chinh sorry giá là nghiêng ngày cha ơi pre chẳng đã răng chinh chinh luôn nhom ơi đôi món ăn mê luôn nhom ơi đôi món ăn mê rồng si tam kê ơi mình đôi mẹ luôn rồng si tam kê ơi mình đôi mẹ luôn kê bàn trong này ơi kê lén bom buồn kê bàn trong này ơi kê lén bom buồn mình đôi mẹ luôn ơi chỉ từ hơi mong mình đôi mẹ luôn ơi chỉ từ hơi mong cha con ấy lấy dương chọc bọt tìm mùi ta con cha riêng đại được tế con cha con ai xa thổi cái sẽ đập cả riêng rồi bọn nè cứu đầm bay riêng tam nè con á hơi riêng riêng ở chăm cha con ai riêng ơi bồn sẽ đáp rư co mà bà sẽ đạm cha ấy lấy dân trôn một bọt tì pì mình mà đó cha cứ bót cả trấm bò hề cha chập đám cả trấm bò hề bò hay ơi cả trấm bò hề bò hay ơi na ma cô rê cả trấm bò hay ơi na ma cô rê cả trấm bò hay mơ nè xóa khơ rô bôn ơi mơ nè xóa khơ rô bôn săn xóa luôn tôn khơ khôn không kề săn xóa luôn tôn khơ khôn không kề mong về một ruộng sọn cuốn canh khoe ơi một về một ruộng sọn cuốn canh khoe mình chèn nghiêm tê tôm nê đai rô bừng mình chèn nghiêm tê tôm nê đai rô bừng cái hạt si này phi ngô rồi hưng ơi cái hạt si này phi ngô rồi hưng phơ nên plưng mò rô bưng bánh chè phơ nên plưng mò rô bưng bánh chè cha ấy lấy con ban sẽ đạp bọt chầm riêng bị bót chừng mùi nâng nẹ kru rị hời cha nẹ kru sân khâm dàng một móm thà con cốn bất chị ai chè chỉ riêng tiếng ọc nìa cha ấy lấy dương mặc to mê riêng rồi bỏ dương bình mà đòn ná cha con bạc mò tùm bó 50 cha bánh to mê riêng rồi bỏ dương to từ tiện nè con ná châu đó chầm nội kho cha pro đắp tóc tàn khuôn cha ta rồi băm là khao để dơ riêng cần lon mọc nè dơ một đăng pí pro đắp tóc tàn khuôn rồi bó tua tiền nu ná cha con bất chị bán khơi nơi rụp tiền ở ní nơi không xịp hơi rồi bó con cha miền ấy khá đáy cha miền đôi chị à vốt xong liệu bóng bé cha nâng ốp có plane krương à lắng cả cha chẳng con tiền tiền ở ní kế sang kết khơi thả cá xăm đầy rồi băm gì kế miên lẹ cả nạ xăm có nâng ca tộc tay luôn play khnia nay xăm lịa bóng bé krương à làng cá à vốt xăm ráp tua xăm đầy khăn rương nì muối đôi chía xăm bốt tròn cọ bấn xăm lối ai đầy vến ai đầy khlấy khao trường khlấy bóng chơi bổ
សង្វាសម្រាប់ពាក់ខ្វែងលើអាវក្រវ៉ាត់ចង្កេះជាយក្រែងសម្រាប់ពាក់លម្អលើស្មាស្បៃពានាបដិនសរងកស្នំដៃកងជើងថងយាមក្រមាចាអញ្ចឹងទាំងអស់នេះសុទ្ធសឹងតែជាសម្ភារៈនៃការតុបតែងខ្លួនរបស់តួអង្គចាតួអង្គសម្ដែងល្ខោនយីកេចាមកុដសម្រាប់តួអង្គស្ដេចទេវតាព្រះនាងចាក្បាំងមុខសម្រាប់តួឥសីយៈស្វានិងតួថ្លុកចាអញ្ចឹងមានឥសីមានយៈមានស្វាអញ្ចឹងគេមានក្បាំងមុខពាក់ចាឧទាហរណ៍ស្វាគេមានអាក្បាំងមុខហ្នឹងរូបស្វាចាហើយតួថ្លុកគេមានក្បាំងមុខហ្នឹងតួថ្លុកចាតួថ្លុកមានន័យថាជាតួកំ pl ែងមែនទេកូនអញ្ចឹងក្បាំងមុខហ្នឹងគេពាក់មកមើលទៅមុខហ្នឹងដូចជាអ្នកកំ pl ែងយើងមើលទៅធ្វើឲ្យយើងហ្នឹងសើចចាមួយទៀតគឺចំណែកអាវុធមានដូចជាដំបងពេជ្រកាំបិតស្នាដាវនិងសម្ភារៈផ្សេងទៀតដូចជាដីសក្តារឈ្នួនឈើច្រត់ជាដើមចាដីសក្តារឈ្នួននឹងធ្វើអីដែរកូនចានឹងសំដៅទៅលើហោរាសាស្ត្រចាហោរាសាស្ត្រកូនតែងឃើញនៅក្នុងរឿងគាត់យកក្តារឈ្នួនមកយកដីសគុនគូចុះឡើងគឺយ៉ាងម៉េចគាត់ទស្សទីថាមិនចឹងទៅចាអញ្ចឹងកូនកុំឆ្ងល់ណាថាអ្នកលេងល្ខោនមិនទៅយកក្តារឈ្នួនយកដីសមកធ្វើអីរៀនអក្សរមែនចាមិនមែនទេគឺសម្រាប់ហោរាសាស្ត្រចាអញ្ចឹងចំពោះក្បាច់រាំចាក្បាច់រាំយីកេជាក្បាច់ទន់ភ្លន់ដែលមានលក្ខណៈឆើតចាដូចជាចលនាខ្យល់តិចឬខ្លាំងឯក្បាច់សម្រាប់ធ្វើដំណើរច្រើនមានលក្ខណៈកន្ត្រាក់ខ្ញឹកលោតទៅតាមជើងស្គរតែទន់ភ្លន់ចាកូនធ្លាប់មើលគេរត់មកទឹងហើយប៉ុន្តែរៀងទន់ភ្លន់ចាគេអាចចែកក្បាច់យីកេជា4ក្បាច់សម្រាប់រាំក្នុងពិធីហោមរោងក្បាច់សម្រាប់ដំណើរចេញចូលនិងចូលឆាកនិងក្បាច់សម្រាប់បញ្ជូនចម្រៀងនិងក្បាច់សម្រាប់ច្បាំងចាអញ្ចឹងក្បាច់របស់គេខុសគ្នាចាគឺមាន4ណាកណាក្បាច់ទី1គឺហោមរោងចាហោមរោងគេត្រូវធ្វើម៉េចហោមរោងមានថាត្រៀមនឹងលេងចាប់ផ្ដើមបើកឆាកគេត្រូវហោមរោងបន្ទាប់មកក្បាច់ទី2គឺដំណើរចេញឬក៏ចូលចានៅពេលដែលដើរចេញមកមុខឆាកគេត្រូវធ្វើម៉េចហើយនៅពេលដែលដើរចូលទៅក្នុងឆាកគេត្រូវធ្វើម៉េចវិញចាហើយក្បាច់មួយទៀតគឺសម្រាប់បញ្ជូនចម្រៀងចានៅពេលដែលគេដាក់ចម្រៀងអ្វីមកតើគាត់ត្រូវធ្វើក្បាច់ម៉េចរបស់គាត់ចាមួយទៀតគឺក្បាច់ច្បាំងចាច្បាំងមិនមែនទាញដាវទាញកបិតមកកាប់ចាក់យកឯណាកូនណាចាគេមានក្បាច់របស់គេច្បាំងតាមរបៀបរបបរបស់គេណាកូនចាអញ្ចឹងក្បាច់រាំរបស់យីកេគឺមាន4ក្បាច់ចាឥឡូវសូមកូនបើកទៅទំព័រ56ចាគឺល្ខោនបាសាក់ចាកូនស្គាល់ទេល្ខោនបាសាក់ចាវគ្គមុនយើងរៀនអំពីល្ខោនយីកេដល់ឥឡូវយើងរៀនអំពីល្ខោនបាសាក់ចាចំណុចកដើមកំណើតឈ្មោះល្ខោនបាសាក់ចាកាលដើមឡើយអ្នកស្រុកបាសាក់កម្ពុជាក្រោមមានសិល្បៈល្ខោនមួយបែបដែលមានឈ្មោះល្បីរន្ទឺពេញនិយមក្នុងតំបន់គឺល្ខោនទ្រើងឃ្លោកចាអញ្ចឹងឈ្មោះរបស់គេដំបូងគឺល្ខោនទ្រើងឃ្លោកចាសិល្បៈល្ខោននេះភាគច្រើនគេលេងនៅក្រោមទ្រើងឃ្លោកទើបអ្នកស្រុកនាំគ្នាហៅថាល្ខោនទ្រើងឃ្លោកនៅតំបន់បាសាក់ក្នុងទឹកដីកម្ពុជាក្រោមរហូតមកចាអញ្ចឹងល្ខោនបាសាក់ហ្នឹងពីដំបូងគឺឈ្មោះល្ខោនទ្រើងឃ្លោកឯងដោយសារល្ខោនហ្នឹងគឺគេតែងលេងនៅក្រោមទ្រើងឃ្លោកចាហើយនៅឯទឹកដីកម្ពុជាក្រោមឯណោះចាក្នុងរវាងឆ្នាំ1930ក្រុមល្ខោនទ្រើងឃ្លោកបានមកបោះទីតាំងនិងសម្ដែងនៅរាជធានីភ្នំពេញពេលនោះល្ខោនទ្រើងឃ្លោកក៏ទទួលបានការពេញចិត្តពីមហាជនយ៉ាងខ្លាំងនិងមានការចូលទស្សនាយ៉ាងច្រើនកកដោយសារក្រុមល្ខោនទ្រើងឃ្លោកជាអ្នកស្រុកមកពីខេត្តបាសាក់ទើបអ្នកនៅភ្នំពេញហៅថាល្ខោនបាសាក់ចាដោយសារឈ្មោះខេត្តបាសាក់មកហៅជំនួសវិញចាអញ្ចឹងដោយយកឈ្មោះខេត្តបាសាក់ហ្នឹងមកជំនួសពីល្ខោនទ្រើងឃ្លោកហ្នឹងដាក់ឈ្មោះថាល្ខោនបាសាក់ចាដូច្នេះហើយល្ខោនបាសាក់ក៏កើតនៅខេត្ត
bà xã Campuchiaក្រោម វងភ្លេងនេះមានលក្ខណៈដូចល្ខោនចិនហ៊ីដែរចាវងភ្លេងនឹងដូចល្ខោនចិនហ៊ីកូនធ្លាប់ឃើញល្ខោនហ៊ីឯកូនចាគេតែងមុខប្លង់ខ្លះហើយយើងតែងតែនិយាយថាអ្នកណាលាបមុខរៀងក្រាស់ហ្នឹងថាដូចហ៊ីអញ្ចឹងណាកូនណាចាឥឡូវកូនបានស្ដាប់មេរៀនដូចជាការបញ្យល់ការច្រៀងរបស់អ្នកគ្រូរួចហើយដូច្នេះសូមកូនទាំងអស់គ្នាត្រៀមឆ្លើយសំណួរជាមួយនឹងអ្នកគ្រូចាឥឡូវសូមកូនត្រៀមអ្នកគ្រូនឹងចូលសំណួរដូចតទៅ